눈이 내리고 세상이 하얗게 변할 때가 있습니다. 잠시 멈춰 차가운 공기를 마시면 고요한 순간에도 따뜻함이 있음을 알게 됩니다. 아픔은 지나가라는 명령이 아니라 함께 이겨내자는 약속입니다. 혼자가 느껴져도 우정은 은은한 불빛처럼 당신 곁에 머뭅니다. 기다림의 시간은 언젠가 따뜻한 손길로 추억에 남게 됩니다. 포기하지 마세요. 당신이 견딘 모든 겨울이 내일의 봄이 됩니다. 오늘의 용기가 내일의 희망으로 돌아올 것입니다.